เจ้าสีบ่ทันพอครึ่งกระสอบแล้วนี่ ห้ามให้ไก่เจ้าลองเบิ่งตินี่ ไก่ไปอยู่หลังบ้าน โอ้ย หวานปานหยัง พอดีเลย นี่ผมสิบดให้เบิ่งบัด มันสิเป็นห้ามยาประมาณแนวนี้เด้อ กับสีนี่อย่าให้มันเต็มนะพ่อเด้อ ถุงเข้านี่ ถุงห้ามอย่าให้เต็ม พยายามไล่ออก อ๋อ ครับผม มันสิดัน มันสิดันขึ้นดูดครับ แล้วมันสิเครื่องดับเด้ พยายามเทออก แต่ว่า เข้าบ่พอครึ่งกระสอบ อย่าห้ามบักหลาย เข้าก็ได้หลาย ห้ามก็ได้หลาย หมูเลี้ยงไก่ก็ได้ โอ้ย สะเบิ่น โอ้ ดี บาดเฮาก็มาบดบัดนี้ บดก็ตักมาทางนี้แล้วพอเด้อ บดละเอียด ครับ บดละเอียดให้มันละเอียด นี่ครับ เอาตักมาทางนี้ สีไปทางนั้นครับ อันนี้หยุดกลาง ครับผม แต่ว่าเวลาเฮาปั่น เฮาก็ถ้าเป็นพวกเข้าเปลือกก็มาบดเป็นห้ามก็ได้ แต่ว่าเฮาอย่าปล่อยแฮงเข้า เพราะว่ามันหนัก มันสิไหลเร็วๆ กว่านั้นบดบ่ทัน มันสิแข็งนะครับ ถ้าแข็งให้หมุนฝาตัวนี้ออก หมุนเนี่ยก็ดึงตะแกรงออกมา หมุนตัวนี้ออกนะพ่อ แล้วก็ดึงตะแกรงออกมา แล้วก็จั่งเอายัดเข้าใหม่ ครับผม เดี๋ยวมาเบิ่งห้ามที่บดแล้วบัดนี้ ของแห้งบดได้เบิด เอามาบดโลด แนวใดสิบดอัน เป็นถั่วเป็นหยัง ข้าวโพดกาแฟพวกนั้นมาเป็นหัวอาหารไก่ ตัวบดกับบ่บดบัด ตัวบดได้บัดมื้อตี้ ไก่ก็กินได้ โอ้ย หมูก็กินได้ ไก่ก็กินได้ โอเค ครับผม โอเค โอเค เข้ากันน้อยเดียวก็ได้ออกหลาย เห็นบ่ บ่ได้ไป แต่เพราะว่าเครื่องกระสอบจะได้บ่ ลงสีหยัง ไปลงสีหยัง ไปลงสีก็ได้แต่เข้ามาได้ บ่ได้ได้ห้าม บ่ได้ได้แน่นะ หยังก็บ่ได้ หยังก็บ่ได้ เวียกเนาะ ครับ ไม่ยอมอยู่ซื่อๆ ครับ มื้อนี้ผมมาส่งโรงสีเข้าของสามยอดมอเตอร์ครับ เป็นรุ่นของไซโย มื้อนี้ผมมาส่งอีพ่อหยังพ่อ อีพ่อบัญญัติ พ่อบัญญัติ บ้านหยังก็นี่ครับ บ้าน ประชาสรรค์ บ้านประชาสรรค์ ตำบลตาดทอง ตำบลตาดทอง อำเภอเมือง อำเภอเมืองยโสธร จังหวัดยโสธรครับ อีพ่อเราซื้อมาไว้แต่เลี้ยงไก่ แต่เลี้ยงไก่บ่พ่อ เลี้ยงเป็ด เลี้ยงไก่ บ่ยอมอยู่ซื่อๆ สีเข้า สีกินเอง กินพ่อ ไก่ก็เลี้ยง เฮ็ดนา เฮ็ดนาก็เฮ็ด บ่ยอมอยู่ซื่อๆ เป็นหยังจั่งบ่อยู่ซื่อๆ จักเทื่อ อย่างนี้สิเซายามใดก็อย่างนี้พ่อ เกษียณ เกษียณ เกษียณแล้ว เกษียณแล้วยังบ่เซาอีก มานอนกินเงินเดือนก็ยังมาเฮ็ดเวียกเจ้าของอีก โอ้ย จะมันคักเนาะ ครับ นาก็เฮ็ดกินเอง ครับผม โอ้ย พ่อเราก็แน่นอนได้คนกัน ขอบคุณหลายๆ ครับ ขอบคุณหลายๆ พ่อ โรงสีเข้าต้องสามยอดมอเตอร์ได้พ่อ เยี่ยมไหมเนี่ย เยี่ยม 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 ครับ เยี่ยม เข้าก็ได้หลายบ่พ่อ ได้ ห้ามก็ได้หลายนะพ่อ หลายดี ครับผมพ่อ ขอบคุณหลายๆ ครับผม ที่พ่อเราซอยทำมาหากิน โอ้ย ขอบคุณหลายเด้อพ่อเด้อ อย่าลืมกดไลค์ กดแชร์ และกดติดตาม เพื่อรับข่าวสารอัปเดตใหม่ๆ ขอบคุณครับ